이 강력한 맹수. 그 이름 제규어. 근데 믿을 수 있을까요? 제규어도 애완동물이 될 수 있다는 거 길들이기만 한다면 그저 큰 고양이. 단, 조건이 있어요. 어릴 때부터 사람 손에서 자라야 하고 엄청난 사육 공간과 전문적인 관리가 필수입니다. 2025년 현재 미국 같은 일부 지역에서는 특별 허가를 받으면 제규어를 개인이 키울 수도 있어요. 하지만 본능은 절대 사라지지 않아요. 순한 듯 보여도 제규어는 여전히 세계 최강급 맹수입니다. 이런 제규어 위험해 보이지만 너무 귀엽지 않나요?